అందరికీ నమస్కారం. నేను మీ రేఖ. హాయ్ అండి. ఈరోజు మనం నేర్చుకోబోయే రెసిపీ మినపపుణుకులు అండి. అంటే మన ఇడ్లీ పిండి మిగిలిపోయినప్పుడు లాస్ట్ కొద్దిగా ఉండిపోతుంది ఇడ్లీ పిండి. దాంతో ఏం చేయాలి అని అనుకుంటాం కదా, మనం ఇట్లా పుణుకులు వేసుకోవచ్చు. ఇప్పుడు ఇది నేను ఇడ్లీ పిండి కొంచెం ఉంది, దాంట్లో ఒక ఉల్లిపాయ, ఒక 2 పచ్చిమిర్చి కట్ చేసి పెట్టుకున్నాను. ఇప్పుడు ఇందులో ఏమేయాలో చెప్తానండి, ఏమేమి వేసుకోవాలో. మళ్ళీ మనం కొంచెం మైదా, కానీ మీరు మైదా తినను అనుకుంటే మీరు గోధుమ పిండిని వేసి కలుపుకోవచ్చు. నేనైతే ఇప్పుడు ప్రస్తుతానికి మైదా వేస్తున్నా. దానికి కొంచెం సరిపడా మళ్ళీ సాల్ట్ వేసుకుంటున్నాను. కొద్దిగా తినే సోడా, మైదా పిండి, ఇది మీకు ఎంతమంది ఉన్నారు మెంబర్స్ దాన్ని బట్టి చూసి కలుపుకోవచ్చండి. ఇది మీ ఆప్షనల్. పిండి టైట్ అయింది అనుకుంటే మీరు కొంచెం పెరుగు కానీ లేదంటే నార్మల్ వాటర్తో అయినా కానీ వేసి కలిపేసుకోవచ్చు. ఇదిగోండి, మన పిండి రెడీ అయిపోయింది. మీరు చూసుకుని లూజ్ అనేది మీరు కొంచెం వాటర్ లేదంటే పెరుగు, కొంచెం పుల్ల పెరుగు వేసుకుంటే ఇంకా బాగుంటాయి మన పుణుకులు అనేవి. కలిపేసుకున్నాను. ఇప్పుడు మన పుణుకులు వేసేసుకుందాం. నేను ఆయిల్ పెట్టేసుకున్నానండి డీప్ ఫ్రై కోసమని. ముందుగానే వేడైపోయింది. ఇవి మనం గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకుంటే సరిపోతుందండి. దీన్ని కొబ్బరి చట్నీతో కానీ, పల్లి చట్నీ కానీ, మీ ఇష్టం, అల్లం చట్నీ ఏదైనా దేంతో సర్వ్ చేసుకున్నా కూడా బాగుంటుంది టేస్ట్. ఇంకో 2 పడితే వేసేసుకుందాం. ఒకసారి కలుపుకుందామండి. ఇవి మనం ఈవినింగ్ టైం స్నాక్స్గా చేసుకోవచ్చు, మార్నింగ్ బ్రేక్ఫాస్ట్గా వేసుకోవచ్చు, ఎప్పుడైనా వేసుకోవచ్చు అండి, మన ఇష్టం. పిండి మిగిలిపోయినప్పుడు మనం పిల్లలు ఏమైనా స్నాక్స్ ఏమైనా కావాలి అని అడిగినా మనం ఇమీడియట్గా వెంటనే ఒక 10 నిమిషాల్లో చేసేసుకోవచ్చు. ఇవి ఇడ్లీ పిండి కొంచెం ఉన్నప్పుడే కాకపోయినా మన దగ్గర ఉన్నప్పుడైనా కొంచెం పిల్లలు స్నాక్స్ అడిగినప్పుడు మనం కొంచెం ఇడ్లీ పిండి తీసుకుని ఇట్లా వేసుకోవచ్చండి. మైదా వాడద్దు, ఇప్పుడు మైదా తినకూడదు అంటున్నారు కదా, మైదా వేసుకోకపోతే మనం గోధుమ పిండి అనేది వాడుకోవచ్చు, ఆప్షనల్, మన ఇష్టం, ఏదైనా వేసుకోవచ్చండి. ఈ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా మనం ఫ్రై చేసుకుందాము. ఇదిగోండి, మన పునుగులు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేసినాయి. ఈ కలర్ వచ్చే వరకు వేయించుకుంటే సరిపోతుంది. ఇప్పుడు వీటిని మనం తీసేసుకుందాం. తీసుకుని ఒక ప్లేట్లో పెట్టుకుని సర్వ్ చేసుకుందాం.
ఇవ్వండి మన పునుగులు రెడీ అయిపోయినాయి. కొబ్బరి చట్నీతో సర్వ్ చేసుకుంటున్నాను. ఇంతే మన మినప్పునుకులు అనేవి రెడీ అయిపోయినాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. రేఖా రవీస్ కిచెన్ ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.